এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদেগারে আলমর এই নির্দেশনা ইবারে সব সময় ফলো গরো, ইবারে মানো। চলাফিরার ফথে দৃষ্টিরে নিম্নগামী গরো। ইয়ান কেবলমাত্র আল্লারে ভয় গরন ছাড়া অইন্য হনো জিনিসে অনরে এই জিনিসর উঅর এই নির্দেশনা আমল গরিবল্লাই অইন্য হনো কিছুর মাধ্যমে সম্ভব নয়। একমাত্র সম্ভব অইবো দে অ বন্দা, আল্লারে ডরাই চলাফিরার ফথর মইধ্যে নিজর চোগরে হেফাজত গরো। يغضوا من أبصارهم. এক জাগাত মইধ্যে হুজুর উগ্গুয়া এইল্লা ওয়াজ গরি গিয়ে, চোগরে হেফাজত গরিবল্লাই, জোয়ান ফোয়া হদুন আইস্যে। আইয়েরে হদ্দে, "হুজুর, এনে ওয়াজ গরি গেলে অইবো না?" অতই যুগল্লাই পরিস্থিতিল্লাই মিলা ফরিবো না, মিলা ন ফরিবো না, হঅ কি? কি? এই জমানাত আবার চোগরে মিক্কা গরি চাই চাইয়েরে চলনর সুযোগ আছে? ইন ফারিবো নাকি, সম্ভব নাকি, পসিবল না? হদ্দে পসিবল না, হদ্দে না, ইম্পসিবল। প্রশ্নই ন উডে। কেনে ফারিবো? হুজুরে হদ্দে কেনে ফারিবো, আঁই তোরে কেন গরি বুঝাইতাম ইক্কা। উগ্গুয়া গেলাস লই, এক গেলাস ফানি, এব্বে টিপ টিপ। হদ্দে এই ফানির গেলাস ইবা লই, ইয়ত্তুন আঁডি আঁডি বোর্ড অফিস মাদ্রাসাত ফইজ্জন্ত যাবি। যাই এডে আঁর কুলর মোহতমিম সাব বই থাইক্যে, মাসালান, ইবাত্তু যাইয়েরে উগ্গুয়া ফুঁ লই আইবি। কিন্তু শর্ত অইয়্যে দে, যাইবার সতিও ফানির গেলাস উজু চাই চাই যাবি, আইবার সতিও ইক্কা চাই চাই আইবি। ডেনে বামে চাইত ফাইত্যি ন। চাইলে তোর ফোঁয়ারে আরো দুয়া মানুষ দিম, চেয়ার কোচর ড্রাইভার নান মুটা মুটা। উনর হাম কি? উগ্গুয়ার আতর মইধ্যে আছে দে হালা তেলইন, আর উগ্গুয়ার আতত আছে দে 11 বছরগিয়া ফুরানা ঝাঁডা। তোর দুনুটা হাতে আছে। তুই ফানির গেলাস উজু চাই চাইয়েরে যাবি। আতিক্কা যদি ডানে চাইলে হালা তেলইনর বাড়ি হাবি, বামে চাইলে ঝাঁডার বাড়ি হাবি। যদি এডে যাইয়েরে আবার আইত ফারস, আঁর কুলর মোহতমিম সাব মাওলানা আব্দুল মুবিন সাবত্তু ফানি ফরাইয়েরে যদি এডে আবার আইত ফারস, তইলে 50,000 টিঁয়া ফাবি। ইতে হদ্দে 50,000 টিঁয়াল্লা আঁত্তু বউত হষ্ট গরা ফইত্তো তক গই। তে গেলাস লই এনে মিক্কা চাই চাই যাবি। ইন্দি নাচের, ইন্দি গান গার, ইন্দি ডাক মারের, ইন্দি হতজনে হাই হর। ইতে ডানও ন চায়, বামও ন চায়। কিয়ল্লা ন চার দে? ইতে জানে দে ডানে চাইলে হালা তেলইনর বাড়ি, বামে চাইলে ঝাঁডার বাড়ি। ডর ইয়ান ঢুইক্যে দে। ডর ইয়ান যেন ঢুইক্যে সাথে সাথে আরেক্কান আশাও আছে। 50,000 টিঁয়ার ফুরস্কারর আশা, হালা তেলইনর বাড়ি এদ্দো ঝাঁডার বাড়ির ডর। এই দুইয়ান জিনিসে যেঁত্তে বন্দা ইবারে গ্রাস গরিগিয়ে, ইবা রাস্তা বাই আঁডিবার সতি ডানও ন চায়, বামও ন চায়। কিয়া? ডানে চাইলে তেলইনর বাড়ি হার, বামে চাইলে ঝাঁডার বাড়ি হার। আবার ন চাইয়েরে যদি যাইয়েরে আইত ফাইরগে দে অয় 50,000 টিঁয়া ফুরস্কার ফার। ইবা বলে তাড়াতাড়ি যাই আবার আইগিয়ই। ফানি এক ফোঁডা ন ফরে, ইক্কা ইক্কা ন চায়। হুজুরে হদ্দে, হুজুররে আই হদ্দে ফাইরগি। হদ্দে ফাইরগি যে, ইয়ান যেঁত্তে সম্ভব অইয়্যে, ফুরা জিন্দেগি ভর নিজর চোগরে মিক্কা গরি চলন্নানও সম্ভব। কেনে? ইয়া তো তুই ডরাইয়্যস যে তেলইনর বাড়ি এদ্দো ঝাঁডার বাড়িরে, অঁত্তে ডরাবি দে জাহান্নামর গলিত সীসা চোগত ঢালি দিবো দে ডর ইয়ান আইলে তুই ফারিবি দে। ইয়ার আগ ফইজ্জন্ত ফারা যাইতো ন। এতাল্লাই নিজর দৃষ্টিরে, চোগরে হেফাজত গরো। চোগরে যত বেশি হেফাজত গরিগিয়ম, তত বেশি ইমানি পাওয়ার বাড়িবো, তত বেশি এবাদতর স্বাদ আঁরা অনুভব গরিত ফাইরগিয়ম। ইয়ান ফারিবো দে কিয়র মাধ্যমে? যদি চোগর হেফাজত ন গরি দে অয়, হালিয়া কিয়ামতর ময়দানত জাহান্নামর মইধ্যে সীসা গরম গরি গলিত সীসা চোগর মইধ্যে যেঁত্তে ঢালি দিবো, এদিন কেন লাগিবো, ইয়ান যদি এডে থাইতে চিন্তা গইল্লে, হামাহাই আল্লার বন্দা ইবারে আল্লায় চোগর হেফাজত গরি চলিবল্লা তৌফিক দিবো ইনশাআল্লাহ। যেই জিনিসর মাধ্যমে মানুষ জেনা ব্যভিচারত আকৃষ্ট অয়, ইনও ইসলাম ধর্মর মইধ্যে নিষিদ্ধ। এতাল্লাই আল্লায় কোরআন শরীফর সূরায়ে নূরর এই আয়াত ইবাত নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে সমগ্র ইমানদার ফুরুষ যারা আছে, তারারে আল্লায় নির্দেশ দেদ্দে, يغضوا من أبصارهم, ও আমার উম্মতর পুরুষেরা, তোমরা চলাফিরার সময় দৃষ্টিকে নিম্নগামী করো, অবনত রাখো। যিবায় যত বেশি নিজর দৃষ্টি, নিজর চক্ষুরে হেফাজত গরিবো, তত বেশি ইবার কলব, ইবার আত্মা ইয়ান পরিষ্কার থাকিবো, শক্তিশালী অইবো। যিবার আত্মা যত বেশি পরিষ্কার অইবো, কলব যত বেশি পরিষ্কার থাকিবো, সেই কলব ইয়ানত আল্লাহর মহাব্বতে তত বেশি স্থান ফাইবো। আঁরা যেই যাবতীয় এবাদত গরির, আঁরার এবাদতিন আল্লাহর হাঁছে কবুল অইবল্লাই শর্ত অইয়্যে দে অন্তর পরিষ্কার অন। আর অন্তররে পরিষ্কার রাহনর যত মাইধ্যম আছে, তার মধ্যে গুরুত্বপূর্ণ মাইধ্যম অইয়্যে দে চোখরে হেফাজত গরন। যিবায় যত বেশি নিজর দৃষ্টিশক্তিরে হেফাজত গরিগিয়ে, ইবায় তত বেশি এবাদতর মজা অনুধাবন গরিত ফারিগিয়ে, বুঝিত ফারিগিয়ে। হাদিস শরীফর মধ্যে আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, النظر سهم مسموم من سهام إبليس. মানুষর কুদৃষ্টি যিবা আছে, এই দৃষ্টি ইবা অইয়্যে দে শয়তানর বিষাক্ত তীর অলর উগ্গুয়া তীর। হনকিয়ায় যদি এই শয়তানর বিষাক্ত তীর ইবারে যদি বর্জন গরিয়েরে চোখরে হেফাজত গরিত ফারিগিয়ে দে অয়, হাদিসে কুদসির মধ্যে আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমাদ্দে, أبدلته إيمانا يجد حلاوته في قلبه. ওই দৃষ্টিশক্তিরে হেফাজত গরিগিয়ে দে বন্দা ইবারে আমি আল্লাহ এমন এক ইমানর দৌলত দান গরিগিয়ুম, যেই ইমানর স্বাদ বন্দা ইবায় নিজর অন্তরর মধ্যে বুঝিত ফারিবো, এইল্যা এক্কান ইমানর দৌলত দান গরিগিয়ুম। এই হাদিসর ব্যাখ্যা গইত্যো যাই বিশ্ববিখ্যাত মুহাদ্দিস, বিশ্ববিখ্যাত হানাফি ভাষ্যকার, সাহেবে মিরকাত মোল্লা আলী কারি রহমতুল্লাহি আলাইহি হাদিসর ব্যাখ্যার মধ্যে লেহেদ্দে, أن حلاوة الإيمان إذا دخلت قلبا لا تخرج منه أبدا. হনো মানুষর কলবর ভিতর ইমানর স্বাদ যদি ঢুকি যায়, মৃত্যু পর্যন্ত ওই স্বাদ ইয়ান আর বাইর ন অইবো। ইয়ত্তুন মুহাদ্দিসিনে কেরাম অলে টিকা টানিয়েরে লেহেদ্দে, যারা চলাফিরার ফথে নিজর চোখরে হেফাজত গরিবো, মৃত্যুর বিছানাত আল্লায় তারারে ইমানর মতো দৌলত নসিব গরিবো। সুবহানাল্লাহ। আর যিবায় যত বেশি নিজর দৃষ্টিশক্তিরে গুনার হামত ব্যবহার গরিবো, অসুবিধা নাই, হনকিয়ে যাইয়েরে অনর চোগত আত ন দিবো। উলামায়ে কেরাম অলে কোরআন শরীফ, হাদিস শরীফত যা ফাইয়্যে ইন বেগ্গিন অনরারে হই দিবো, ফাট ফাট বুঝাই দিবো। মানন ন মানন ইয়ান অনর দায়িত্ব। বিশ্বাস যদি ন লাগে, বুঝত যদি ন আইয়্যে, বিশ্বাস যদি ন অয়, গরিয়েরে চ না। কিন্তু গরি চাইয়েরে যেই জাগাত যাইয়েরে অনত্তুন বুঝত আইবো, এত্তুন ইক্কা আইয়নর আর সুযোগ নাই। جیسے کرنی ویسے بھرنی، نہ مانے تو کر کے دیکھ۔ যেইল্যা গরিবে, বদলা এইল্যা ফাইবে। ন মানিলে গরি চ। جنت بھی ہے، دوزخ بھی ہے، نہ مانے تو مر کے دیکھ۔ আল্লাহর জন্নতও আছে, জাহান্নামও আছে, বিশ্বাস ন আইলে মরিয়েরে চ। তো হদ্দে চাইয়েরে লাভ কি অইবো? এই লাভ নাই দে তো লাগে চাইতে হইদ্দে। বিশ্বাস গরা ফইল্লে আগে গরো, মানা ফইল্লে আগে মানো। হাকিমুল উম্মত মুজাদ্দিদে মিল্লত হযরত মাওলানা আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি এক জাগাত লেহেদ্দে, হনো উগ্গা যুবক ইচ্ছে থাকা সত্ত্বেও, সুযোগ থাকা সত্ত্বেও, সমস্ত আসবাব মাধ্যম বেগ্গিন আছে চাইবার, তারফরেও যদি একবার নিজর দৃষ্টিরে যদি বেগানাত্তুন একবার যদি হনকিয়াই হেফাজত গরে, এই একবার নিজর দৃষ্টিরে গুনাত্তুন বাঁচনর মর্তবা কি রকম? হদ্দে শেষ রাতিয়া উডি থিয়াই থিয়াই 10,000 রাকাত তাহাজ্জুদর যেই পরিমাণ আল্লাহর হাঁছে মর্যাদা, একজন যুবক সমস্ত মাধ্যম আসবাব বেগ্গিন আছে চাইবার, তারফরেও আল্লাহরে ভয় গরিয়েরে যদি নিজর চোগরে একবার গুনাত্তুন বাঁচায়, 10,000 রাকাত তাহাজ্জুদত্তুন আবার আল্লাহর হাঁছে বেশি দামি। সুবহানাল্লাহ। এতল্লাই আল্লাহ পাক রব্বুল আলামিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে ইমানদার পুরুষ অলর উগ্গা নির্দেশনা জারি গরের। পর্দার ক্ষেত্রে যাই আগদি আল্লায় নির্দেশ দিয়ে দে পুরুষ অলরে। পুরুষর পর্দা কি? নিজর চোগর হেফাজত গরো। আল্লাহ পাকে বয়ান ফরমার, قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم ذلك أزكى لهم إن الله خبير بما يصنعون. আল্লাহ হদ্দে, নবী, অনর উম্মতর পুরুষ অলরে এই নির্দেশনা জারি গরন, তারা চলাফিরার ফথে চোগর যেন এম্মিক্কা গরে, দৃষ্টি যেন এম্মিক্কা রাহিয়েরে চলে। কিয়া? বর্তমান রাস্তাঘাটে, বাজারে সাজারে যেভাবে ওপেন, খোলামেলাভাবে যেই বেপর্দগি বিস্তার লাভ গরিগিয়ে, এত্তুন অনর দৃষ্টিরে বাঁচাইবার আল্লাহর ডর ছাড়া হনো কিছু অনরে বাঁচাইত ফাইত্তো ন। হনো কিছু ফাইত্তো ন। শুধু এক্কান জিনিসে ফারিবো, ইয়ান অইলদে তাকওয়া। অনে এব্বেরে এম্মিক্কা চাই চাই যন দেরি। এডো দেইবেন দে না, হাট্টার প্যাকেট উগ্গার মইধ্যে চাইট্টা অইতে কি যে মাইয়াফোয়ার ছবি। হডে যাইবেন হন চাই? গুস্সা গরিয়েরে হদ্দে, বেইমিক্কাও যাইতে ঠিক ন ফারির, উঅর মিক্কা চাই চাই যাই। এডো দেহদ্দে জ্বলে উঠোন আপন শক্তিতে রবি, মাইয়াফোয়া উগ্গা বিয়াড়াই দেখি। হডে যাইবা হঅ চাই? যিক্কা যাইবা ইক্কা গুনা, যিক্কা যাইবা ইক্কা গুনা। এই পরিস্থিতিত গুনাত্তুন বাঁচিবার একমাত্র মাধ্যম অইয়্যে দে, অ বন্দা, আল্লাহরে ডরো। তকওয়া ছাড়া কেয়াই অনরে বাঁচাইত ফাইত্তো ন। আল্লাহর ডর ছাড়া অইন্য হনো কিয়ে যত ওয়াজ গরি কেম গরি। ওয়াজত বই বইয়েরে মোবাইলত চাইলে এডে হনে মানা গরের নে? ফায়ার সার্ভিসত অইন্দারা দিলে অসুবিধা আছে নে? ইন ওয়াজে ন অইবো, ইন কেবলমাত্র অইবো দে এক্কান জিনিস, ইয়ান অইয়্যে দে বন্দাত্তুন আল্লাহরে ডরাইয়েরে কি গরা ফরিবো? চোগর হেফাজত গরা ফরিবো। এম্মিক্কা চাই গেলে, এডে হাট্টার ফকিটর মইধ্যে মাইয়াফোয়া চাইট্টা অই থাইক্কে। উঅর মিক্কা চাইলে এডে রবির সাইনবোর্ডর মইধ্যে ফসার গরের দে এডেও মাইয়াফোয়া। যে হনো জিনিসর মইধ্যে বিজ্ঞাপনর মইধ্যে ব্যবহার গরিবো দে মাইয়াফোয়া অলর ছবি। ন বুঝিলে? তো বাঁচিবা কেনগরি? হদ্দে নিজর চোগরে এম্মিক্কা গরো। শতানরে যেঁত্তে আল্লায় জন্নতত্তুন বাইর গরি দের, তো শতানে আল্লাহর হাঁছে এক্কান তাৎক্ষণিক দোয়া গরি গিয়ে। কি হইয়্যে? أنظرني إلى يوم يبعثون. قال فإنك من المنظرين। শতানে আল্লার হাছে দোয়া গরেদ্দে, "ও আল্লাহ, আঁরে অনে কিয়ামত ফইজ্জন্ত এক্কা সুযোগ দঅন।" আল্লায় সাথে সাথে দোয়া কবুল গরি হঅদ্দে, "إنك من المنظرين, যা তরে সুযোগ দিলাম।" তহন শতানে কি হঅর? হঅদ্দে আঁই যেই আদমর হারনে জন্নতত্তুন বাইর অওয়া ফরিগিয়ে, সেই আদম সন্তানরে জাহান্নামত নিক্ষেপ গরিবল্লাই আক্রমণ গরিগিয়ুম। কিভাবে গরিগিয়ুম? لآتينهم من بين أيديهم ومن خلفهم وعن أيمانهم وعن شمائلهم। আঁই তারারে সামনর দিকত্তুন আক্রমণ গরিগিয়ুম, ফিছন দিকত্তুন আক্রমণ গরিগিয়ুম, ডান দিকত্তুন আক্রমণ গরিগিয়ুম, বাম দিকত্তুন আক্রমণ গরিগিয়ুম। শয়তানে চতুর্মুখী মানুষ অলরে এই গুনার প্রতি ধাবিত গরিবল্লাই আক্রমণ গরিবো। এডে দিক হউয়ার হতা হইয়ে শতানে? চাইরগুয়া। বাকি থাকি গিয়ে দে আরো হউয়া? আরো দুয়া ন? ওই দে তো ফারা গিয়ে। উগ্গা অইয়ে দে উঅরর দিক, আর উগ্গা অইয়ে দে নিচর দিক। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই এই আয়াতর টিকার মইধ্যে লেহেদ্দে, হঅদ্দে শতানে এডে চাইর দিকর হতা হইয়ে। উগ্গা অইয়ে দে সামনে, আর উগ্গা ফিছনে, আর উগ্গা ডানে, আর উগ্গা বামে, আরো দুই দিকর হতা ন হয়। তইলে নিরাপদ দিক অইয়ে দে দুয়া। উগ্গা অইয়ে দে উঅরে, আর উগ্গা অইয়ে দে নিচে। এহন উঅর মিক্কা চাইয়েরে মাইনষে আঁড়িত ফারিবো না? এত্তে হদিন আঁরা গুরা থাইতে খেলা হাইতাম, আছে নি ভাই হইয়েরে, ঠেং যদি দাগত ফইল্লে বলে মুরগি। এতল্লাই উঅর মিক্কা চাইয়েরে মানুষ আঁড়িত ন ফারে। তো এহন যদি চতুর্দিকত্তুন শতানর আক্রমণ চলে, উঅর মিক্কা চাইয়েরে যদি আঁড়ন্নানর এমকান সম্ভাবনা ন থাহে, তইলে এহন শুধুমাত্র নিরাপদ দিক আছে দে হউয়া? ইবা হন্নুয়া? এই নিচর দিক। এই নিচর দিক যিবা আছে, ইবা অইয়ে দে মানুষল্লাই নিরাপদ দিক। এতল্লাই চলাফিরার ফথে নিচর দিক, এম্মিক্কা চাই চাই, দৃষ্টিরে নিম্নগামী গরি, অবনত রাখি, চোখরে এম্মিক্কা গরিয়েরে যত বেশি চলিবা, এমন এক ইমানর দৌলত আল্লায় দান গরিবো দে, যেই ইমানর স্বাদ অনে গ্রহণ গরিত ফারিবান। শুধু ইমানর স্বাদ গ্রহণ গরিবান দে নয়, মোল্লা আলী কারি রহমতুল্লাহি আলাইর ভাইষ্য মতে, এমন এক ইমানর স্বাদ আল্লায় অনরে দিবো দে, মৃত্যু ফইজ্জন্ত ইয়ান বহাল থাইবো। অর্থাৎ দৃষ্টিরে বাঁচাইয়েরে চোখরে হেফাজত গরি চলিলে মৃত্যুয়ান ইমানি মৃত্যু অইবো। সুবহানাল্লাহ। এক যুদ্ধর মইধ্যে মুসলমান অল কাফের বেঈমান অলরে পরাজিত গরি, এমনকি কাফের বেঈমান অল বেগ্গুন মুসলমান অই গিয়ে দে। কোরআনে মজিদর যে আয়াত আঁই অনরার সামনে তেলাওয়াত গরিগি, এই আয়াত ইবার বরকতে। আয়াত কি? قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم ذلك أزكى لهم إن الله خبير بما يصنعون। এক যুদ্ধর সেনাপতি, নাম অইয়ে দে হযরতে আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহু। আমিনু হাযিহিল উম্মাহ, যিবার বেফারে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ভবিষ্যৎবাণী গরি গিয়ে দে, লিকুল্লি উম্মাতিন আমিনুন ওয়া আমিনু হাযিহিল উম্মাহ আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু আনহু। এই আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু আনহু এক যুদ্ধর সেনাপতি, যুদ্ধর পরিচালক। কাফের অলরে আক্রমণ গরিবল্লাই গেইয়ে, এডে কাফের উন এক্কান দুর্গর ভিতর ঢুকিয়েরে বই থাইক্যে। হডে? দুর্গ, দুর্গা ন, দুর্গ। এক্কান বন্দি জাগা, এক্কান কিলার ভিতরে বই থাইক্যে। আঁই ইবার বাংলা দুর্গ হইয়্যি, আর চিটাইঙ্গা ভাষাত কি হইতাম? কুঁয়াইল হঅ না নইলে। এডে গলি বই থাইক্যে। বাইরে নঅর, আবার হনো ডইল্যা চুক্তি, হনো ডইল্যা প্রস্তাবও মুসলমান অলর হাঁছে ন ফাঠার। এডে গলি বই থাইক্যে। মুসলমান অলে বাদ দি ইতারাও ফঁত ছারইন্না নয়? ফিছে আইয়্যেন্না নয়? ইতারা যেঁত্তে এডে দুর্গর ভিতর ঢুকিয়েরে বই থাইক্যে, এবার তো আঁরা যাইয়েরে ঘরত বই বইয়েরে ফেসবুক চিবি গই, এইল্লা নয়। মুসলমান অলে হাল ছারইন্না নয়? ইতারা অদে অপেক্ষা গরের। যেতক্ষণ ফইয্যন্ত হয়তো আত্মসমর্পণ গরা ফরিবো, অথবা জিহাদর মাধ্যমে তারারে ফরাজিত গরি মুসলমান অলে জাগা ইয়ান দখল গরিবো। কিন্তু ইতারা দুর্গর ভিতর ঢুকি বই থাইক্যে। আত্মসমর্পণ ন গরের, বাইরও নঅর। অনেক দিন ফরে কাফের অলে হদ্দে, "কিরে, ও হন জাত লইয়েরে ফইল্লাম, ও কেন? আঁরা এতদিন অনে এডে ভিতরে বই থাইক্যি, তুন ধাইয়েরে ন যার গই।" হদ্দে, "উন ধাই যা গই দে জাতি নি? উন ধাই দে জাতি ন। উন তো সামনে আগুন থাইলে আগুনরে প্রতিহত গরিয়েরে সামনে অগ্রসর অইদে জাতি, ইবারে হয়দে মুসলমান জাতি। যুদ্ধর ময়দানত যাইয়েরে ফিছে আইয়া গই দে এই জাতি ইবা মুসলমান জাতি ন।" শেখ সাদিয়ে সুন্দর হইয়্যে, آن من باشم که روز جنگ بینی پشت من، آن من باشم که روز جنگ بینی پشت من، آنم کاندر میان خاک خون بینی سره، خاک جنگ آرد به خون خویش بازی می‌کند، روز میدان آن که بگریزد به خون لشکره. শেখ সাদি রহমতুল্লাহ আলাইহি হদ্দে, মুসলমান হদ্দে ইবা ওই জাতি, যিবা যুদ্ধর মাঠর মইধ্যে ফিট ন দেহাই, সিনা দিয়েরে সামনর মিক্কা অগ্রসর অয় দে। সুবহানাল্লাহ। মুসলমান হদ্দে ইবারে। আল্লাহর পয়গম্বরর সাহাবী হযরতে আবু উবাইদা ইবনুল জাররাহ ফিছে ন আইয়ের, সাহাবায়ে কেরাম, তাবেঈনে এজাম আরো যত আছিল বেগ্গুন এডে আবু উবাইদার জেরে কিয়াদত তত্ত্বাবধানে বেগ্গুন উপস্থিত। কাফের অলে হদ্দে, "ন যার কা, এক্কা হাম গর। আঁরা আত্মসমর্পণ, সারেন্ডার গর্গি বুলি হইয়েরে এক্কান চিঁডি ফাঠো তারার হাঁছে। চিঁডিত কি লেইবো? আঁরা দুর্গর গেইট খুলি দিলাম, তোঁয়ারারে আমন্ত্রণ জানাইলাম, আইয়েরে তোঁয়ারা দুর্গ দখল গরো, অসুবিধা নাই, আঁরা আত্মসমর্পণ গইল্লাম।" এন হই এক্কান চিঁডি লেহি মুসলমান অলর সেনাপতি হযরতে আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু আনহুর হাঁছে ফোঁছাইয়্যে। আল্লাহর বিশেষ বন্দা অলত্তুন এক্সট্রা উগ্গুয়া নজর থাইবো। ইবারে ফেরাসত হয়, দূরদর্শিতা। ইতারা এই দৃষ্টি ইবার পাওয়ারে এমন কিছু জিনিস দেহে দে, যে জিনিস ইন সাধারণ মাইনষে ন দেহে। সাধারণ মাইনষে ন দেহে। শেখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহি আলাইহি বাংলার ইতিহাসর ইসলামী অগ্রসেনানীর অন্যতম বীর সিপাহসালার শেখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহি আলাইহি। সারা বাংলাদেশর সমস্ত তৌহিদি জনতা যে আল্লামা আহমদ শফি রহমতুল্লাহি আলাইহির নেতৃত্বে নাস্তিক বিরোধী আন্দোলন গরিবো, ইয়ান আন্দোলন অইবার আরো অনেক বছর আগে দারুল উলুম দেওবন্দত হযরত হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি আগে অইতে ফেরাসতর মাধ্যমে ভবিষ্যৎবাণী গরি গেইয়ে। কি হইল দে? میں دیکھ رہا ہوں پورے بنگال احمد شفیع کے پیچھے پیچھے دوڑ رہے ہیں۔ অনেক বছর আগে হুজুরর ছাত্র জমানাত হইয়্যে দে, ইয়ান বাস্তবায়ন অইয়্যে দে আইয়েরে হুজুরর এন্তেকালর 10-12 বছর আগে। বাস্তবায়ন অইয়্যে দে, ইনরে হয় দে ফেরাসত। কুদৃষ্টির দ্বারায় যেন জিনিস নষ্ট অই যাগই, সুদৃষ্টির দ্বারায় মানুষ তৈয়ার অই যাগই। ইয়ানও মানা গরি। হাছা অইবো, কুদৃষ্টির দ্বারায় জিনিস নষ্ট অই যাগই, হদ্দে হা ন যাইবো, কিয়া হদ্দে নজর ফরিগিয়ে, হারাফ নজর, বদ নজর। তো এক্কা ঝারো, ফুয়ো, ফানি ফরা, ইক্কা যাগই। হদ্দে কুদৃষ্টির দ্বারায় জিনিস নষ্ট অয়, আর অনেক সময় সুদৃষ্টির দ্বারায় নষ্ট জিনিস উন্নত জিনিসে পরিণত অয়। এইল্লা আল্লাহওয়ালা অলর নজর ফইল্লে, হাজি এমদাদুল্লাহর নজর ফইল্লে ইবা গঙ্গুহি তৈরি অয়, গঙ্গুহির নজর ফইল্লে ইবা হাটহাজারীর বড় মাওলানা সাব মাওলানা জমিরুদ্দিন তৈয়ার অয়, আর মাওলানা জমিরুদ্দিন সাবর নজর ফইল্লে ইবা পটিয়ার মুফতি আজিজুল হক সাব অয়। ইবার নজর ভিন্ন। ইন ইকবালে বুইজ্জে দে। زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ اہلِ دانش عام ہے، کامیاب ہے اہلِ نظر۔ اہلِ دانش عام ہے، کامیاب ہے اہلِ نظر۔ کیا تعجب ہے کہ خالی رہ گیا تیرا ایاغ۔ کیا تعجب ہے کہ خالی رہ گیا تیرا ایاغ۔ মুমিনর দূরদর্শিতা, ফেরাসত, ইবাত্তুন বাঁচি থাইবা। কাফের অলে চিঁডি ফাটাইয়্যে দে আবু উবাইদার হাঁছে, আঁরা আত্মসমর্পণ গইল্লাম। মাঝখানে কি ষড়যন্ত্রর জাল বিছাইয়্যে উল্লেখ ন গরে। হযরতে আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহু চিঁডি ফাই, চিঁডি ফরিয়েরে দূরদর্শিতা এবং ফেরাসতর মাধ্যমে জানিত ফাইজ্জে, ইতারা আসলত আত্মসমর্পণ গইজ্জে দে নয়, মুসলমান অলরে ফাঁসাইয়েরে, ধোঁকা দিয়েরে, মুসলমানরে পরাজিত গরিবল্লাই ষড়যন্ত্রর জাল বিছাইয়্যে দে, নাউজুবিল্লাহ। ইয়ান আবু উবাইদা ইবনুল জাররার ফেরাসতে ধরি ফেলি। হযরতে আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহু, সাহাবায়ে কেরাম, মুজাহিদিন যারা আছে, ইতারারে ডাইয়েরে হঅদ্দে, আঁরা যেই কাফেরর দুর্গত মইধ্যে আক্রমণ গরিবল্লা আইস্যিলাম, ইতারা দীর্ঘদিন ফইয্যন্ত দুর্গ ইয়ানরে দরজা বাঁধিয়েরে বই থাইক্যে, আত্মসমর্পণ ন গরে। আজি এক্কান চিঁডি ফাটাইয়্যে দে তারা আত্মসমর্পণ গরিগিয়ে, আঁরারে আমন্ত্রণ জানাইয়্যে দুর্গত প্রবেশ গরিবল্লাই। মাঝখানে হনো ষড়যন্ত্রর দুর্গন্ধ আঁর নাকত বাজের, আঁই তোঁয়ারারে এক্কান ওসিয়ত গরির। এই মুহূর্তে আঁরা বেগ্গুন দুর্গর ভিতর যাইয়েরে প্রবেশ গরিগিয়ম। কিন্তু যাইবার সতি আঁরা বেগ্গুনে কোরআনে মজিদর এই আয়াতর উঅর আমল গরিগিয়ম। সাহাবায়ে কেরাম মুজাহিদিন অলে হঅদ্দে, ও আমাদের সেনাপতি, আয়াত ইবা হন্না? আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহু কোরআনে মজিদর আয়াত ইবা তেলাওয়াত গরের, قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم ذلك أزكى لهم إن الله خبير بما يصنعون। আবু উবাইদা ইবনুল জাররাহ হঅদ্দে, আঁরারে যদি তারা আমন্ত্রণ জানাইয়্যে, আঁরা যাইয়ুম, কিন্তু শর্ত অইয়্যে দে, আঁরা বেগ্গুনে এই আয়াত ইবার উঅর আমল গরি, চেয়ারা বেগ্গুনর দৃষ্টি এম্মিক্কা গরিয়েরে, ডানে বামে চাইতাম নয়, এম্মিক্কা চাই চাইয়েরে আঁরা বেগ্গুন যাইয়ুম। কিয়ল্লাই? আঁরা যেই জাগাত অবস্থান গরির এবং ইতারা যেই জাগাত দুর্গ ইয়ান, মাঝখানে এক্কান বাজার আছে, আঁরা এই বাজারদি চলাফিরা গরিবার সতি ডানে বামে হনিক্কা ন চাইয়ুম, বেগ্গুন এম্মিক্কা চাই চাইয়েরে যাইয়ুম। এই আয়াত ইবার উঅর আমল গরিয়েরে আঁরা বেগ্গুন চলো যাই। এন হই আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহু বাজার বাই, রাস্তা বাই চল আঁডের। সমস্ত মুজাহিদিন অল এই আয়াত ইবারে ফরি ফরি, ইবারে মনে মনে ফরের, ফরাত আছে, আবার আমলও গরাত আছে। বেগ্গুনর চেহারা এম্মিক্কা। এই এম্মিক্কা চেহারা, চেহারারে এম্মিক্কা রাহি, চকুরে এম্মিক্কা রাহিয়েরে, বেগ্গুন আঁডি আঁডি যাই, ওই ইতারার কাফের অলর দুর্গর ভিতর প্রবেশ গরি গিয়ে। সুবহানাল্লাহ। কাফের অলর প্ল্যান কি? ইতারার প্ল্যান আছিল দে মুসলমান অল নিজর বাড়িঘরত্তুন যুদ্ধ গরিবল্লা আইস্যে দে অনেক দিন অই গিয়ই। আঁরা ইতারারে হনো ডইল্যা পরাজিত গরিত ন ফারির। তো কেন গরি গিয়ুম? মাইয়াফুয়া দিয়েরে তারারে ফাঁসাইত ফারি নি চাই। ইতারারে মূলত আঁরা আত্মসমর্পণ গরি আমন্ত্রণ জানাইদ্দে নয়। বাজারত মইধ্যে বিভিন্ন প্রকারর মাইয়াফুয়া অলরে সুন্দর গরি সাজাই গুজাই হঅর সুয়র গাত দিয়েই বাজারর রাস্তার চতুর্পাশে, রাস্তার দুনো পাশে মাইয়াফুয়াউনরে থিয়া গরাই দিয়ে। ইতারারে নির্দেশ দিয়া গিয়ে দে, কিছুক্ষণ ফরে এই রাস্তা ইবা বাইয়েরে কিছু মানুষ আইবো, ইতারারে তুঁয়ারা যদি দেহ দে অয়, ইতারা তুঁয়ারার ইক্কা চাইলে তুঁয়ারা আস্তে গরি চোখ মারি দিবা। শুধু চাইলে অইবো। আর ইতারা যদি তুঁয়ারারে হনো কিছু গরিবল্লা ডাহিলে না ন গরিবা। একজনরেও যদি হনকিয়ে তুঁয়ারা গুনার মইধ্যে লিপ্ত গরিত ফারো, বুঝিবা দে আঁরা সফল, ইতারা বিফল। এই ষড়যন্ত্র ইয়ানরে সামনে রাহি মাইয়াফুয়া অলরে বেপর্দাগির সহিত বাজারত রাস্তার মইধ্যে চতুর্পাশে থিয়া গরাই দি, এবার আবু উবাইদা ইবনুল জাররাহ রজিয়াল্লাহু আনহুর হাছে চিডি লেহেদ্দে, আঁরা আত্মসমর্পণ গরি, অনরা আইত ফারিবান। ফথর মইধ্যে ষড়যন্ত্রর জাল বিছাইয়ে দে, বেগানা মাইয়াফুয়া অলরে ঠিক গরি রাহি। ইতারা জানে দে, আইবার সতি হামাহাই ইতারার চোগর মইধ্যে উগ্গুয়া ন উগ্গুয়া বাজিবো। এডে বেগ্গুন সুন্দর সুন্দর বাছাইকৃত গরিয়েরে দিয়া গিয়ে। তো উগ্গুয়া মানুষরেও যদি এরে গুনাত লিপ্ত গরিত ফাইল্যে, তইলে মুসলমান পরাজিত অইবো, আঁরা জয়যুক্ত অইয়ুম, আঁরা বিজয় অর্জন গরি গিয়ুম, মুসলমান বিফল অইবো, আঁরা সফল অইয়ুম। এই ষড়যন্ত্ররে সামনে রাহি ইতারা বাজারর মইধ্যে মাইয়াফুয়া সাজাই দিয়ে। কিন্তু আল্লার নবীর সাহাবী আমিনু হাযিহিল উম্মাহ আবু উবাইদা ইবনুল জাররাহ রজিয়াল্লাহু তাআলা আনহু দূরদর্শিতার হারনে এই ষড়যন্ত্রর আভাস ইয়ান আগে অইতে বুইজ্যে দে সাহাবায়ে কেরাম অলরে কোরআনর এই আয়াত ইবার উঅর আমল গরিয়েরে যাইবল্লা বুলি নির্দেশনা দিয়ে, সাহাবায়ে কেরাম অলে আয়াত ইবার উঅর আমল গরি গরি গেইয়ে। এডে ঢুকনর ফরে কাফের অলর যিবা লিডার, ইবায় আবু উবাইদাত্তুন ফুছার লদ্দে, অনরার সদস্য বেগ্গুন আইস্যে না? আবু উবাইদা ইবনুল জাররাহ বেক্কুন চাইয়েরে হদ্দে, বেগ্গুন আইস্যে। একজনও নাই বাইরে? হর না, বেগ্গুন আইস্যে। ইন কি হন? বালা গরি হ, বালা গরি হইর দেরি, গম গরি হইর। তো বাজারর মইধ্যে অনরা কিছু ন দেহন? চাইলে ন দেইক্যো। দেইবল্লা চা ন ফরিবো না? এব্বে ন চন? হর না। ডানে বামে? না। তো হইক্কা চাইয়্যো? হদ্দে মিক্কা চাইয়্যি দে। কিয়া? আঁরারে রসুলে হইয়্যে দে। ওমারে, কিয়ল্লা হইয়্যে দে? হদ্দে আঁরারে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হইয়্যে দে, চলাফিরা গরিবার সতি চোগরে মিক্কা গরি রাহিলে, গুনাত্তুন নিজর অন্তররে পরিষ্কার গরিবল্লাই দৃষ্টিরে হেফাজত গরনত্তুন বারা বড় মাইধ্যম আর নাই। আর যত বেশি অন্তর ইয়ান গুনাত্তুন পরিষ্কার অইবো, আল্লার মুহাব্বতে জাগা লইবো। এতল্লাই আঁরা কোরআনর মইধ্যে আয়াত উগ্গুয়া লেহা আছে, আঁরা আয়াত ইবা ফরি ফরিয়েরে এডে আগিয়ে গিয়ে দে, ডানে বামে হনিকাই ন চাই। আল্লার পয়গম্বরর সাহাবী হযরতে আবু উবাইদা ইবনুল জাররাহ রাদিয়াল্লাহু তাআলা আনহু কাফের অলর লিডারর সামনে যেত্তে নাকি এই বক্তব্য উপস্থাপন গরিয়ে, সমস্ত কাফের অল বেগ্গুন আশ্চর্য অই গিয়ই। ইতারা হদ্দে, এমন এক সুন্দর ধর্ম, এমন এক সুন্দর সিস্টেম নিজাম, যেই ধর্মর মইধ্যে মানুষ অলর অন্তররে পরিষ্কার গরিবল্লাই, গুনাত্তুন বাঁচাইবল্লাই এমন সুন্দর এক্কান ফর্মুলা, এমন সুন্দর এক্কান নীতিমালা, যেই ধর্ম দিত ফারে, ধর্ম ইয়ানর বিরোধিতা গরিয়েরে আর কি লাভ? তহন বলে কাফের অলর লিডার ইবা হদ্দে, ও আবু উবাইদা, আর দেরি গরি কি লাভ? আঁরা ওই ধর্ম ইবার আর বিরোধিতা গরি কি লাভ? যেই ধর্মর মইধ্যে দৃষ্টির হেফাজতল্লাই এমন সুন্দর ফর্মুলা আছে, ও আবু উবাইদা, সেই ধর্ম ইবার মইধ্যে আঁরা বেগ্গুনরে প্রবেশ গরিবার সুযোগ গরি দঅ, আর দুনিয়ান বাড়াই দঅ। আজি আঁরা সমস্ত কাফের অল বেগ্গুন, আবু উবাইদা, তোঁয়ার হাতে হাত রাহি কলেমা ফরি মুসলমান অই যাইয়ুম। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এক আওয়াজ দি ফরি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদেগারে আলমর এই নির্দেশনা ইবারে সব সময় ফলো গরো, ইবারে মানো। চলাফিরার ফথে দৃষ্টিরে নিম্নগামী গরো। ইয়ান কেবলমাত্র আল্লারে ভয় গরন ছাড়া অইন্য হনো জিনিসে অনরে এই জিনিসর উঅর এই নির্দেশনা আমল গরিবাল্লাই অইন্য হনো কিছুর মাধ্যমে সম্ভব নয়। একমাত্র সম্ভব অইবো দে অ বন্দা, আল্লারে ডরাই চলাফিরার ফথর মইধ্যে নিজর চোগরে হেফাজত গরো। ইয়াগুদ্দু মিন আবসারিহিম। এক জাগাত মইধ্যে হুজুর উগ্গুয়া এইল্লা ওয়াজ গরি গিয়ে, চোগরে হেফাজত গরিবাল্লাই, জোয়ান ফোয়া হদুন আইস্যে। আইয়েরে হদ্দে, "হুজুর, এনে ওয়াজ গরি গেলে অইবো না?" অতই যুগর লাই পরিস্থিতির লাই মিলা ফরিবো না, মিলা ন ফরিবো না, হঅ কি? কি? এই জমানাত আবার চোগরে মিক্কা গরি চাই চাইয়েরে চলনর সুযোগ আছে? ইন ফারিবো নাকি, সম্ভব নাকি, ইম্পসিবল না? হদ্দে পসিবল না, হদ্দে না, ইম্পসিবল। প্রশ্নই ন উডে। কেনে ফারিবো? হুজুরে হদ্দে কেনে ফারিবো, আঁই তোরে কেন গরি বুঝাইতাম ইক্কা। উগ্গুয়া গেলাস লইয়ে, এক গেলাস ফানি, এব্বে টিপ টিপ। হদ্দে এই ফানির গেলাস ইবা লই, ইয়ত্তুন আঁডি আঁডি বোর্ড অফিস মাদ্রাসাত ফইজ্জন্ত যাবি। যাই এডে আঁর কুলর মোহতমিম সাব বই থাইক্কে, মাসালান, ইবাত্তু যাইয়েরে উগ্গুয়া ফু লই আবি। কিন্তু শর্ত অইয়্যে দে, যাইবার সতিও ফানির গেলাস উজু চাই চাই যাবি, আইবার সতিও ইক্কা চাই চাই আবি। ডেনে বামে চাইত ফাইত্তি ন। চাইলে তোর ফোঁয়ারে আরো দুয়া মানুষ দিম, চেয়ার কোচর ড্রাইভার নান মুটা মুটা। উনর হাম কি? উগ্গুয়ার আতর মইধ্যে আছে দে হালা তেলইন, আর উগ্গুয়ার আতত আছে দে 11 বছরগিয়া ফুরানা ঝাঁডা। তোর দুনুটা হাতে আছে। তুই ফানির গেলাস উজু চাই চাইয়েরে যাবি। আতিক্কা যদি ডানে চাইলে হালা তেলইনর বাড়ি হাবি, বামে চাইলে ঝাঁডার বাড়ি হাবি। যদি এডে যাইয়েরে আবার আইত ফারস, আঁর কুলর মোহতমিম সাব মাওলানা আব্দুল মুবিন সাবত্তু ফানি ফরাইয়েরে যদি এডে আবার আইত ফারস, তইলে 50,000 টিঁয়া ফাবি। ইতে হদ্দে 50,000 টিঁয়াল্লা আঁত্তু বউত হষ্ট গরা ফইত্তো তো গই। তে গেলাস লই এনে মিক্কা চাই চাই যার। ইন্দি নাচের, ইন্দি গান গার, ইন্দি ডাক মারের, ইন্দি হতজনে হাই হর। ইতে ডানেও ন চায়, বামেও ন চায়। কিয়ল্লা ন চার দে? ইতে জানে দে ডানে চাইলে হালা তেলইনর বাড়ি, বামে চাইলে ঝাঁডার বাড়ি। ডর ইয়ান ঢুইক্কে দে। ডর ইয়ান যেন ঢুইক্কে সাথে সাথে আরেক্কান আশাও আছে। 50,000 টিঁয়ার ফুরস্কারর আশা, হালা তেলইনর বাড়ি এদ্দো ঝাঁডার বাড়ির ডর। এই দুইয়ান জিনিসে যেঁত্তে বন্দা ইবারে গ্রাস গরি গিয়ে, ইবা রাস্তা বাই আঁডিবার সতি ডানেও ন চায়, বামেও ন চায়। কিয়া? ডানে চাইলে তেলইনর বাড়ি হার, বামে চাইলে ঝাঁডার বাড়ি হার। আবার ন চাইয়েরে যদি যাইয়েরে আইত ফারি গিয়ে দে অয় 50,000 টিঁয়া ফুরস্কার ফার। ইবা বলে তাড়াতাড়ি যাই আবার আইগিয়ই। ফানি এক ফোঁডা ন ফরে, ইক্কা ইক্কা ন চায়। হুজুরে হদ্দে, হুজুররে আই হদ্দে ফাইরগি। হদ্দে ফাইরগি যে, ইয়ান যেঁত্তে সম্ভব অইয়্যে, ফুরা জিন্দেগি ভর নিজর চোগরে মিক্কা গরি চলন্নানও সম্ভব। কেনে? ইয়া তো তুই ডরাইয়্যস যে তেলইনর বাড়ি এদ্দো ঝাঁডার বাড়িরে, অঁত্তে ডরাবি দে জাহান্নামর গলিত সীসা চোগত ঢালি দিবো দে ডর ইয়ান আইলে তুই ফারিবি দে। ইয়ার আগ ফইজ্জন্ত ফারা যাইতো ন। এতাল্লাই নিজর দৃষ্টিরে, চোগরে হেফাজত গরো। চোগরে যত বেশি হেফাজত গরিগিয়ুম, তত বেশি ইমানি পাওয়ার বাড়িবো, তত বেশি এবাদতর স্বাদ আঁরা অনুভব গরিত ফারিগিয়ুম। ইয়ান ফারিবো দে কিয়র মাধ্যমে? যদি চোগর হেফাজত ন গরি দে অয়, হালিয়া কিয়ামতর ময়দানত জাহান্নামর মইধ্যে সীসা গরম গরি, গলিত সীসা চোগর মইধ্যে যেত্তে ঢালি দিবো, এদিন কেন লাগিবো, ইয়ান যদি এডে থাইতে চিন্তা গইল্লে, হামাহাই আল্লার বন্দা ইবারে আল্লায় চোগরে হেফাজত গরি চলিবল্লা তৌফিক দিবো ইনশাআল্লাহ। আল্লায় আঁরা বেগ্গুনরে নিজর দৃষ্টিরে হেফাজত গরি, চোগরে হেফাজত গরি হায়াত হাডাইবার তৌফিক দান গরক, বেগ্গুনে হঅন আমিন। ওয়া রেজা বিল কাজা সবচে মজা। আল্লার ফায়সালার উঅর সন্তুষ্ট থাহন, ইয়াত্তু মজার জিনিস আর নাই। ন মাতর। আঁরা বেগ্গুন শাহে দৌলার ফার্টি। যিদের মৌলা ইদের শাহে দৌলা। আল্লায় যে টাইমত যিয়ানর ফয়সালা গরে। বিষ্টি অইয়্যে, ইয়ানও আল্লাহ প্রদত্ত রহমত। হনঅ অসুবিধা নাই। এন্তেজাম গরের, এন্তেজামিয়া কমিটি অলে বেগ্গুন বইয়্যন, মগরিবর ফর ফর হযরত মাওলানা আব্দুল বাসেত খান সিরাজী দামাত বরকাতুহুম তেঁই বয়ান গরিবো। এশারর ফরে আঁরার রাজঘাটর মুহতামিম সাব সহ ইসমাইল বুখারী কাশিয়ানী এবং সর্বশেষ বর্তমান তর্জুমানে আহলে সুন্নত ওয়াল জামাত, যিবারে জীবন্ত লাইব্রেরি হওয়া যায়, মুফতি রেজাউল করিম আবরার হাফিজাহুল্লাহ, যেদুন কিতাবর নাম হয়, আঁরা এদুন হরইয়ো না হাই। অল্প বয়সত আল্লায় এলমর খজিনা দান গরিয়ে, গুরুত্বপূর্ণ দিক নির্দেশনামূলক বয়ান গরিবো। বেগ্গুন বইবান, শেষ ফইয্যন্ত থাহিবান। শুক্কুরবার মগরিবর আগ মুহূর্তর টাইম, দোয়া কবুল অনর টাইম, মুখতসর গরি দোয়া গরি। الحمد لله رب العالمين، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ইয়া আল্লাহ, জুমাবার মগরিবর আগ মুহূর্তে আঁরা কিছু গুনাহগার অনর হাঁছে হাত টাইন্যি। আয় আল্লাহ, আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দঅ, আঁরার মা-বাফর গুনাহ মাফ গরি দঅ, দাদা দাদি নানা নানির গুনাহ মাফ গরি দঅ, উস্তাদ অলর গুনাহ মাফ গরি দঅ। আয় আল্লাহ, আজিয়ার ইসলামী সম্মেলনরে কবুল ফরমঅ, যারা সহযোগিতা গইর্গে সহযোগিতারে কবুল ফরমঅ। আয় আল্লাহ, পরিস্থিতি স্বাভাবিক গরি দঅ। অনর বন্দা অলে কিছু কোরআন হাদিসর হতা হুনিবল্লাই দূর দরাজত্তুন আইয়েদ্দে, তারার যাতায়াত সুবিধা অই ফান, বইয়েরে আরাম ফাই ফান। আয় আল্লাহ, আবহাওয়া পরিকূল, আবহাওয়া পরিস্থিতি আঁরার নিয়ন্ত্রণত, আবহাওয়ার পরিস্থিতি আঁরার নিয়ন্ত্রণত আনি দঅ। আয় আল্লাহ, পরিস্থিতিরে স্বাভাবিক গরি দঅ। আয় আল্লাহ, প্রচণ্ড বিষ্টিত্তুন হেফাজত ফরমঅ, ঘূর্ণিঝড় বাতাসত্তুন হেফাজত ফরমঅ। ইয়া আল্লাহ, এই মাহফিলর উসিলায় আতরাফর প্রতিটা ঘরে ঘরে কোরআনর পরিবেশ কায়েম গরি দঅ, সুন্নার পরিবেশ কায়েম গরি দঅ, সমস্ত পথভ্রষ্টতা গুমরাহিত্তুন বেগ্গুনরে হেফাজত ফরমঅ। আয় আল্লাহ, যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি সহযোগিতা গইর্গে, বেগ্গুনর সহযোগিতারে কবুল ফরমঅ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারা হাত টাইন্যি, আঁরা বেগ্গুনরে নিজর দৃষ্টিরে হেফাজত গরিবার তৌফিক দান ফরমঅ। আয় আল্লাহ, ইমানর হালাওয়াত, ইমানর স্বাদ আঁরার অন্তরত দান ফরমন আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, যেদিন দুনিয়াত্তুন যাইয়ুম গই, আঁরা বেগ্গুনরে খাতামা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, যেদুগ্গুন বিয়ারাইম্মা অল আছে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমঅ। কর্জদার অলর কর্জ পরিশোধ গরিবার তৌফিক দান ফরমঅ। আয় আল্লাহ, এন্তেকালর আগে আগে সমস্ত বন্দার হক আদায় গরি যাইবার তৌফিক দান ফরমঅ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. ও এক্কান এলান ফুনন। আজি অক্টোবরর 10 তারিখ, আগামী মাসর 15 তারিখ শনিবার, অর্থাৎ নভেম্বরর 15 তারিখ শনিবার, দোহাজারী মাদ্রাসার বার্ষিক সভা, অনরা বেগ্গুন।